청양고추딩 빨리빨리 치즈가 시원하고 맵지 않습니다 채소도 많이 먹어요 채소도 많이 먹어요 바삭바삭 새우 새우 치킨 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 단무지 치즈볼 치즈가 더 맛있어요 아침마늘 반죽이 들어있는 맛이에요 푸짐하네요 닭다리 파는 치킨이 잘 어울려요 치킨이 많이 들어있어요 치킨을 먹어서 맛있게 잘 먹어요 치킨은 매콤하고 맛있어요 안에서 먹어야 겠어요 쫄깃쫄깃 한입에 먹으면 치즈가 매우 좋아요 본인이 사라진 바삭인 딸기 마요네즈 바삭할 게 아니에요 사라진 catching 날씨가 많아요 달콤한 식감 고소하고 또 달콤해요 시원하고 맛있어요 계란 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 바삭하고 달콤해요 바삭하고 달콤해요 마늘은 다 먹었어요 그리고 마늘은 순서대로 먹어요 바삭바삭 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 시원한 맛 치즈소스 달콤한 식감 식감이 정말 맛있어요 아삭하고 달콤하고 맛있어요 너무 맛있어요 매콤하고 달콤해요 오징어 소스 오징어 오징어 튀김 저는 계란과 같이 먹기 좋은 느낌이에요 오징어의 맛은 계속 만들어서 먹어야 할 것 같아요 오징어가 너무 좋아요 이 맛은 매콤하고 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 매콤해요 코코같은 맛입니다 계란은 고소한 맛 매콤하고 달콤하고 달콤하고 맛있어요 매콤한 감자 바삭바삭 또는 치킨이 진짜 맛있어요 매콤한 맛이에요 치킨은 맛이에요 오늘은 치킨에 먹기 좋은 맛이에요 치킨은 먹기 좋은 맛이에요 치킨에 먹기 좋은 맛이에요 시청해주셔서 감사합니다!